바람소리 이성선 바람소리로 몸을 닦습니다. 하늘을 스쳐온 바람소리, 별을 스쳐온 바람소리. 바람소리로 몸을 닦습니다. 마음 가난할 때만 오는 소리, 영혼이 아플 때만 오는 소리. 바람소리는 이 몸에 와서 영혼의 신음소리를 듣습니다. 바람소리는 이 몸에 와서 흐느끼며 타오르는 불꽃을 봅니다. 바람소리가 오면, 오, 바람소리가 오면, 이 몸은 빈 구멍마다 열어놓고 당신을 맞습니다. 당신 모습으로 온 세상의 신음소리를 맞습니다. 당신의 신음소리와 나의 신음소리가 이 몸 안에서 만납니다. 하늘의 신음소리와 땅의 신음소리가 이 몸 안에서 만납니다. 하늘과 땅 사이 이 몸은 한 자루 피리. 아름다운 영혼을 기다리며 우는 한 자루 피리. 바람소리로 이 몸을 닦습니다. 별의 말씀으로 이 몸을 닦습니다. 하늘의 말씀으로 이 몸을 닦습니다. 하늘의 생명소리가 이 몸을 닦습니다. 하늘의 лич원 Muslims